สวัสดีครับ ครับ มื้อนี้มาพ้ออีกแล้วครับ กับยายหลอนคือเก่าพี่น้องนะครับ ค่ะ สวัสดีค่ะ ตอนนี้เพิ่นกำลังเฮ็ดปลานะครับเด้อ ได้ปลาตองมาแล้วครับนะ โอ้ ปลาตองตัวใหญ่เลยครับเนี่ย เพิ่นแพร่แล้วตัวนี้ เนื้อตัวใหญ่นะพี่น้องเด้อ นะครับ มื้อนี้ว่าสิมาลาบปลาตองนะครับเนาะ นะครับ สิลาบปลาตอง ยายหลอนสิลาบปลาตองสู่กินนะครับพี่น้อง ได้ปลาตองมากิโลหนึ่งแม่เนาะ แม่น อ๋อ สิลาบปลาตองมื้อนี้กินตอนเช้า ๆ อันนี้ เนื้อปลาตองลาบ แซ่บ ๆ เนื้อใหญ่ เนื้อหนาขนาด มันต้องขูดบ่แม่ ขูดแล้วจังได้ บ่ได้ใส่มีดเด้ มันสิขึ้นก้างเด้นี่ อ๋อ ต้องขูดนะครับ เด้อ สูตรลาบปลาตองนะครับเนาะ ขูดเอาเนื้อด้วย ขูดเอาเนื้อแล้วนี่ โอ้ ขูดเอาเนื้อนะ จังบ่มีก้างติดขึ้นมา เพราะว่าก้างมันหลายเนาะ ก้างมันหลาย ลาบปลาตองมาพี่น้อง ได้มากิโลหนึ่งเลยเนี่ย ตัวบักใหญ่เด้อ อ่ะ ฟักก็ได้แม่เนาะ แล้วก็ฟักให้ก้างมันมุ่นเนาะ ฟักให้ก้างมุ่น อ๋อ มันจะไปตำ จะไปตำอีกทีหนึ่ง นี่สูตรลาบปลาตองนะพี่น้องเนาะ เฮ็ดสูตรลาบปลาตองให้พี่น้องเบิ่งนะครับเด้อ มื้อนี้ครับ ลาบเหนียวปลาตองเนาะ ลาบปลาตองเหนียว ลาบเหนียวปลาตอง ลาบปลาตองเหนียวกับเหนียว ลาบปลาตองเหนียวกับเหนียวกับลาบปลาตอง เอ้า ลงมาอยู่ ลาบเหนียวปลาตอง ลาบตองปลาเหนียว ลาบเหนียวปลาตองครับ อ่ะ ตอนนี้ก็ฟักเรียบร้อยนะแม่เนาะ จ้า โอ้ ได้บางหลายตัวเนื้อเนี่ยนะ นั่นแหละ อ๋อ โถ่ บักหลาย ก่อนจะตำก็นวดก่อน เขาต้องตำนะแม่เนาะ เออ สูตรเจ๊หลอนนะพี่น้องเนาะ ก่อนตำ สูตรบ้านๆ ตำลาบปลาตอง ใส่หยังเข้าไป ก่อนจะตำ ใส่ข้าวคั่ว ใส่ข้าวคั่วลงไป อ๋อ มีเสียงไก่ด้วยนะพี่น้องเนาะ เสียงไก่ขัน นี่น่า ตามธรรมชาติ ยามเช้าอีก ใส่พริกลงไป ใส่พริกลงไป พริกป่นครับ ใส่ผงนัวลงไปเด้อพี่น้องเด้อ นะครับ โอ้ ใส่หลายเด้อ มีแต่นัวให้แม่ ใส่หลายแซ่บหลายคน อ่ะ ไปตำเด้อพี่น้องเด้อ เหนียวเสียเว้ย ลาบเหนียว เหนียวอีหลีตัวนี้แม่ เหนียวเด้อ ใส่น้ำต้มลงไปเลย ใส่น้ำต้มลงไปครับ นี่น้ำต้มเฮาต้มเรียบร้อยแล้วครับ ต้มตัวปลาลงไปแล้ว เหนียวโพด ว่าลาบปลาตองเหนียวอยู่นี่ ใส่น้ำลงไปเรื่อยๆครับพี่น้องครับ ใส่ตำไปเรื่อยมันก็สิข้นไปหน่อยเนาะ เดี๋ยวใส่น้ำอีกก่อน เติมน้ำลงไปครับพี่น้อง อ่ะ ซิมดูแม่ ซิมก่อน ซิมดู ซิมซะก่อน เอาอีกเพิ่ม อ๋อ บ่นัวบ่ เพิ่มความนัว อ่ะ ใส่เกลือเข้าไปเนาะพี่น้องเนาะ เกลือบ่แม่เนี่ย เกลือ อ่ะ ใส่เกลือเข้าไป เติมน้ำเข้าไปอีกนิดนึง สูตรบ้านๆเนาะพี่น้องครับ สูตรง่ายๆบ้านๆ เอาน้ำปลาลงไปเนาะ เอาใส่เข้าไป น้ำนัวกับเฮาต้มใส่กันเลยแหละ ใส่อีกได้ข้าวคั่วน่ะ บ่ทันพอ ครับ ใส่ข้าวคั่วเพิ่มเข้าไปอีกครับ ใส่พริกเพิ่มลงไปอีก ใส่พริกเข้าไปอีก แซ่บ เอา แซ่บ แซ่บเข้าไปเนี่ย ลาบปลาตองพี่น้อง สูตรยายหลอนนี่แหละ เอาน้ำใส่ลงไปก็ได้ เอาหอมใส่เนาะบัดนี้เนาะ อ่ะ ใส่หอมมันเลย หอมเฮาก็ซอยหอม ใส่ใบมะกรูดก่อน ใส่ใบมะกรูดไปนำนะครับ ซอยเบิดเลยล่ะ ใส่หอมซี่ลงไป หอมบั่วลงไป เสียบเนาะมันเนาะ สุดยอดเลย เมนูนี่เมนูบ้านๆเฮาครับ ลาบเหนียวปลาตองนะพี่น้องเด้อ เหนียวขึ้นบ่ เหนียวอีหลีบ่นี่ เฮ้ย เหนียวอีหลีเด้บาดนี้ ส้มติ เอาซิมบ่ ซิม ซิม เดี๋ยวผมซิมกัน ซิมเบิ่ง ซิม อยากซิมเด้อพี่น้องเด้อ สิเอาได้บาด แซ่บของแท้เลยครับ พอดีบ่ พอดีครับ พอดี สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ มื้อนี้มาพ้อนี่แหละครับ ช่องฮองปงแชนแนลครับ มื้อนี้ก็ได้ลาบเหนียวปลาตองเด้อพี่น้องเด้อ มื้อนี้กินกับยายหลอนคือเก่า ใส่เสื้อขาวคือกันเลยมื้อนี้นะครับ บ่ได้นัดกันเด้มื้อนี้ เสื้อขาว อันนี้ลาบปลาตองพี่น้อง เฮ็ดให้พี่น้องเบิ่งหั่นเนาะ โอ้ย ฝีมือยายหลอนนี่แหละ แซ่บขนาดเด้ แล้วก็ตัวนี้ขั่วได้ไหมเนาะ แม่น ขั่วลาบตัวนี้ ขั่วลาบ ใส่ถ้วยกาไก่พี่น้อง ถ้วยกาไก่ ขั่วลาบ ต้มสดน้ำพร้อม เอาตัวนี้ลาบสุก ลาบสุก สุก นี่ต้มนะพี่น้องเนาะ อ่ะ ก็มีบักเหลี่ยมไม้ หรือบักเหลี่ยมฟ้า แล้วก็ผักกาดหินยายหลอนนั่นแหละนะครับ เอาแม่เปิดติบข้าวเลยครับผม ลมแฮงขนาดเด้ ลมแฮงเลยล่ะพี่น้อง ลมแฮงขนาด ลมแฮง อันนี้ก็ผักหนอก ผักหนอกพี่น้อง ผักหนอก งามๆ พี่ ผักหนอกนะ เอา เนี่ย กินเลย พี่น้องกินนำกันบัดนี้ บักเหลี่ยมไม้ บักเหลี่ยมไม้สุกอยู่นี่เด้อ ข้าวติบบักใหญ่ นี่ครับ เออ ลาบปลาตอง เอาบัดนี้ คำข้าวหักแล้วมื้อนี้ จวดๆ เลยบัดนี้เฮา อยากกินลาบปลาตองโดนแล้วล่ะ แซ่บๆ นำกันนะพี่น้องเด้อ จวดๆ มาพี่น้อง ตุ้ยคำใหญ่ๆ ตุ้ย คำใหญ่ โอ้ย เอาก่อนคือลาบหยัง ลาบ เอาสุกดิบเลยน่ะ บ่ เอา กินลาบดิบก่อน โอ้ย ยายหลอน นี่ไงบัดนี้ แซ่บคักบ่บัดนี้ บ้า แซ่บเว้ย ผมจัดเทื่อในบัดนี้เนาะ พู้นน่ะ ตุ้ยคำใหญ่เลยพี่น้องเอ้ย แนวแซ่บเด้ แนวนี่ล่ะ แนวแซ่บนะ มันคือเรื่องข้าวแถวคักเนาะ แซ่บของแท้เลยครับ เห็น เห็นมัน นี่เขาก็ล่มใส่น้ำ ก็เกี่ยว พวกขี้หินขึ้นมานำ สดร้อนๆ กันนะ มีลาบขั่ว ครับ แม่ ลาบสุก ยอดแซ่บ ตุ้ยนะ แซ่บของแท้เลย ลาบปลาตอง แซ่บของแท้ยายหลอนนะ เนี่ย แม่นแนวเลยพี่น้อง ลมอะไรเนาะ ใหม่ๆ อ่อนๆ เนี่ย กินมันละไม้ดิบเลยผม มันเป็นยาเลยแม่ มันละไม้เนี่ย โอ้ ตุ้ยกันนี่ มาพี่น้อง โอ้ มันแซ่บๆ เหมือนกันนะ ยาแล้วบักดินฟ้าเว้ย ผักชีคือหวานเหรอ แซ่บเหมือนกันนะ ขวดค่ะ ตุ้ยเป็นตุ้ยเด้อผม ก็เอิ้นตุ้ยเนาะ เห็นบ่ ตุ้ยคำใหญ่ ตุ้ยคำข้าวหัก มันมาลาบปลาตอง ตุ้ยคำข้าวหักลาบปลาตอง เนาะ โอ้ ตุ้ยคำข้าวหยังเกาะ ตุ้ยคำข้าวหักลาบปลาตอง ใบมันไม่ใส่ผักหนอกว่ะ ใบมัน จัดการมันเลย แซ่บของแท้เด้อพี่น้อง บ่ได้มากปานใดเว้ย แข้วบ่ดี น้ำหยังก็เจ็บ เจ็บแข้วจะขึ้น น่าเจ็บแข้วอะ จุ โอ้ย ลมก็พัดดีๆ ลมอะไร โอ้ เสียบแต่ว่า ไม่เนาะ พี่น้องเด้อ เข้าท่า เข้าท่า ลาบเหนียวปลาตองพี่น้อง แซ่บอยู่ เข้าดีเด้ บักเขือนี่ก็ได้ แซ่บของแท้นะ น่ะ ว่าลาบกับกันจุโก้เออ ลาบสุกบ่ น่ะ มันลมช่วยๆ มัน ลมเย็นดีดี บ้านพระเอิงเชิงมันเขาเย็นลม มื้อหนึ่งมีสามฤดูบ้านเฮา มาลาบพร้อมได้ไหม อันนั้นมันกินเนาะ ลืมมาลาบพร้อม หน่วยใหญ่แฮง มันกัดได้ล่ะ ลาบแซ่บ ลมแฮง โอ้ย บ่ได้กินลาบเหนียวปลาตองดนเนาะ แซ่บขนาดครับ เออ เอาล่ะ ถ้วยบักใหญ่หนึ่ง โอ้โห เก็บปานใดก็บ่เบิดได้ขี้หินนี่ก็ได้ ยำกันยังจวดอยู่ ต้มก็แซ่บเว้ย กินไปกินมาอิ่มเลย ครับ ผักกาดหินกะ แซ่บของแท้เนาะ แนวกับลาบปลาเว้ย จ้ ำ ตามที่จริงก็ลาบดิบบ่พอกินหลายเท่าลาบสุกเลยเนาะ ปลาเนาะ มันบ่คือเนื้อเนาะ กินได้เบิดละ นี่เบิดอยู่ แต่ว่ากินหลายแน่ก็คือได้คันลาบดิบ เฮาว่า ยายว่า บ่แม่นอยู่ดอกผู้น้อยผู้หนุ่ม เฮาเฒ่าแล้วเฮาก็ตื่นแน่ปลา เพราะว่าคันเนื้อเฮาบ่ตื่น อิ่มเลย เนื้อมาก แซ่บหลาย นี่ตัวแขะแขน ยาเด่น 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 ต้องลองแล้วบ่ ยาดับความกินเฮากินดิบ แซ่บ นกมาลามุนแก่แล้ว เป็นยา สดเลย สดเลยนะวะ แซ่บของแท้ บรรยากาศลมหนาวๆ พี่น้อง ยังเย็น เอาอีกก่อน ตัวสิจับ เก็บยังก็บ่เบิดเนาะ สั่งเขาหยัง หิน เขาสิแซ่บยำหินไหม สั่งเหรอวะ หินขนาด ยำหินวะ ช่างมัน จะออก เขาล้มมันก็อันตรายแน่คือว่า เขาเกี่ยว คันตัวเกี่ยวเองก็สบาย แซ่บเลย ก็กินยังว่าขันยัง ปลาตองกายมันบ่เขิน ต่างยังไงปลาตองกาย มันสดอยู่เด้ สดๆ ครับ ปลาตองกาย สด มันบ่แม่นปลาตองตายเด้ ปลาตองกาย อ๋อ เดี๋ยวไหนเนาะ มันตายได้ปลาตองกาย มันตัวใหญ่ปะ ปลาตองกายแปลว่าจั่งใด บ่ฮู้แล้ว ยังติดอยู่แก้มตัว ยังไง แม่นตัวบัง โอ้ ตุ่ม ตุ่มสิวบ่ สิวผู้บ่าวอะ แซ่บๆ นำกันเด้อพี่น้องเด้อ อุ้ยนะ ค่ำอ่ะ อิ่มอ่ะ มันก็มากอิ่ม เอาอีกอ่ะ ตุ้ยคำใหญ่ อิ่มเลย อ่ะ อิ่มแล้วบ่แม่เจ้า กินกับข้าวซะ ก่อนเนาะ ครับ บกบ่ได้ครับ ยังอยู่ เดี๋ยวเอาไปขั่วอีกทีหนึ่ง แซ่บๆ พี่น้อง ครับ มื้อนี้ก็ได้ แซ่บอีหลี ลาบปลาตอง ลาบเหนียวปลาตองพี่น้อง แซ่บของแท้เลยนะครับ เป็นเมนูอีสานบ้านๆ นะครับ กินง่ายๆ นะครับ กินง่ายๆ แต่ว่าหายากเด้ปลาตอง แม่นบ่แม่ แม่น บ่ได้หาง่ายเด้นะครับ ครับ ก็ขอบคุณแฟนคลับ FC ทุกๆ ท่านนะครับเนาะ ที่ให้เกียรติติดตามรับชมช่องฮองปง Channel ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์ครับ ท่านใดบ่ได้คอมเมนต์ก็ขอบคุณหลายนะครับเด้อ ที่เข้ามารับชมนะครับเนาะ ก็ฝากคือเก่าพี่น้อง ฝาก Facebook Fanpage ครับ ช่องฮองปง Channel แล้วก็ทาง YouTube นะครับเนาะ ขอบคุณแฟนคลับ FC ทุกๆ ท่านนะครับเนาะ ไป พ้อกันคลิปหน้า สวัสดีครับ ค่ะ ขอบคุณค่ะ